ติดตามชีวิตทีมงานแดนเซอร์ ทีมงานหมอลำเพชรลำเพลิน น้องรถเพชรลำเพลินค่ะ เอานะ แดนเซอร์ใหม่วันนั้นน่ะ น้องนิดค่ะ น้องนิดเพชรลำเพลิน ตอนนี้ติดตามทีมงานอยู่ใต้ล่างเวที อยู่ใต้ฮ้านเวทีพี่น้องนะครับ ทีมงานกำลังแต่งหน้าแต่งตา มื้อนี้เป็นงานมินิคอนเสิร์ตนะครับ มินิคอนเสิร์ต อาจจะมาไม่ครบเท่าไหร่ เพราะว่าทีมงานเราเป็นไข้เป็นป่วยเยอะนะครับ น้องโรส แล้วก็น้องนิดนะครับ แม่ใหญ่บัวกลับมาแล้ว สวัสดีครับ ครับ สวัสดีครับ พระเอกหมิง แม่ใหญ่บัวมาแล้ว ได้อันนั้นมาอัน ฮะ ฝากให้เอาเมือกินเอาเด้อ ครับผม เมียหนึ่งเอาเองมัน โอ้ มันเลย หัวทอพี่ มันหัวทอพี่ มัน เออ มันเกลือ จังหวะไง แต่ว่ามันดิบ เอาเมือหนึ่งเอาเอง โอเคครับ โอ้ย แน่นอน ขอบคุณแม่บัวครับ กินข้าวไหม ได้ปิ้งไก่มาอีกแล้วได้ปะเนี่ย เสียกินรู้แท้ ได้ปิ้งไก่ เออ จังหิวจังกิน เออ กินรู้ โอเค เดี๋ยวพาพี่น้องไปเบิ่งบรรยากาศใต้ล่างฮ้านก่อน หารอเบิ่งก่อน พาพี่น้องรอเบิ่งก่อน ผู้ใดแน่ อยู่ไสแน่นี่ ผู้ใดเนี่ย โอ้ สวัสดีพี่น้องครับ สวัสดีครับ พระเอกน้อย น้องเฟส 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 ใช่ใช่ใช่ ใช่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  นี่ละมันจังเห็นกัน สวัสดีพี่น้อง โอ้ ครับ อาจารย์เฉินครับพี่น้อง คนละคน คนละคน คนละคนติ อาจารย์เฉินครับ โลโก้ครับ กำลังแต่งหน้าครับพี่น้อง แต่งหน้า ครับ แต่งหน้า ขอบคุณ เอา ปิดเด้อพี่น้อง จ้า ใส่แล้วลูกสาวข่อย นี่ลูกสาวข่อยเห็นแล้ว สวัสดีค่ะ อีกคนนึงไปไหน คนหนึ่งเดิน พี่ตังเห็นแต่งหน้าอยู่เหมือนครับ ลูกสาวหล่าข่อยได้พี่น้องเห็นว่าเป็นตาฮักบ่ น้องเนอเนิร์ดนะครับ ค่ะ นี่ไปไหนไม่รู้เมื่อกี้ นี่เดินไปไหนไม่รู้แล้วค่ะ โอเค กำลังแต่งหน้าอยู่นะครับ นี่ใต้ล่างชีวิตหมอลำจังซี่ล่ะพี่น้อง ว่ากันนั่งอยู่ใต้ล่างนะครับ เพลงหยังเนาะ บัดนี้เราเติมๆ มาแล้วพุ่นน่ะ นี่เพิ่นเปิดเพลงอีหยังอีหล่าว่างั้น บ่รู้นะ นี่ไงมาแล้ว อีกท่านหนึ่ง ลูกสาวหล่าข่อย คู่แฝด คู่แฝดจ้า โอ้ แต่งหน้างามขนาดเลย ลูกสาวข่อยเหมือนทั้งสองเลย น้องหมิวนั่งไหนวะ ไม่รู้ ซาลาเปาขายหมดหรือยังลูก หนูยังไม่รู้เลยค่ะ หนูยังไม่เห็น บ่ พี่หมิว น้องหมิวว่าเอาซาลาเปามาขายนำ ได้ยินว่าเบิดแล้ว ไลฟ์สดมานำทางว่างั้น โอเค ให้ลูกๆ แต่งหน้าก่อนนะครับ เวทีนะครับ อยู่ใต้ล่างเวที น้องๆ ลูกๆ กำลังแต่งตัวอยู่นะครับ ตอนนี้นะครับผม ไปใส่ไม่ละ น้องไฮาย น้องไฮายนะครับ ไปเบิ่ง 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 หลังฮ้าน หลังฮ้านพี่น้อง ใส่อะไรไม่ใช่บัว เอ้า ปิ้งไก่ย่านมันเบิดก่อน หักแบ่งมาครึ่งให้ เอาไว้ก่อน โอ้ย เหลือจังไหน จ่งไว้ให้ตัวนั้น ปีกหนึ่งพุ่นน่ะ จ่งไว้ให้ ข่อยย่านมันเบิดก่อน เขาหยุมเอาว่างั้น แล้วมากินนี่เราสิห่อแม่บ้านแล้ว ว่า ห่อแม่ไปฝากผัว ว่าแม่นนั่น คันบ่เอามาให้ เบิดแล้วบ่ ปัจจุบันนะ ก็เลยแบ่งมาให้ เออ มีส่วนเกี่ยวข้องและดูแล บ่ทันได้บ่องนั่งกินข้าวก่อน นะครับ วันนี้ 2 ทุ่มตรงเวลานะครับ เออ เอาพากันกินกัน ตี 2 ก็แจ้งให้พี่น้อง จ้า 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 นะครับ ขอบคุณ จังว่ากัน ที่นะครับ สถานที่ตรงนี้ ใต้ล่าง ใต้ล่างพี่น้อง ใต้ล่าง บ้านใกล้เรือนเคียงนะครับ บ้านใกล้เรือนเคียง โอ้ ผู้นั้นก็รอแจก ให้ลูกหลานได้อาศัยได้ รอแจกปิ้งไก่เด้อ รอแจกปิ้งไก่เด้อ ในการแสดง ปาดโธ่ เบิดไปวะเนี่ย พี่น้อง นะครับ รอแจกปิ้งไก่อะ ก็ 1 ทุ่มกับอีก ได้แล้วเขาจักตัวไปนี่ 20 นาที เอาให้จักตัวแหน่เนี่ย บ่ทันได้อยู่เนี่ย ก็เวลาการแสดงของเราก็คงจะนะครับ 2 ทุ่มตรง ก็จะมีทางคณะกรรมการเจ้าภาพผู้หลักผู้ใหญ่นะครับ ที่เป็นประมุขประธานที่จะขึ้นกล่าวเปิดงานในรอบค่ำคืนนี้นะครับ แจ้งรายละเอียดให้ท่านได้รับทราบ ผู้ใด บักออกบัดนี้ บักออก บักออกอยู่ตรงนั้น เอาไปติล่ะ ขายทุกๆอย่างเด้อ ขอบคุณทุกท่านที่ น้องหมิวอยู่ไหน เดี๋ยวๆ น้องหมิว น้องหมิวหมดหรือยัง พวกลูก น้องหมิว มีคอนเสิร์ต เนี่ย นะครับ วันนี้คอนเสิร์ต เขาเจ้า ศิลปินของหมอลำเพชรลำเพลิน วันนี้ก็ถือว่า เอาบอกว่าก่อนนะ บอกว่าก่อน เป็นรูปแบบนะครับ ที่จะมาสร้างสรรค์โชว์ผลงานในการแสดงในรูปแบบมินิ ใส่แล้วเนาะ พ่อเนาะ ให้พี่น้องได้รับชมรับฟังนะครับ อย่างเต็มอิ่มเลย ฉะนั้นแล้วพี่น้องที่ได้ยินเสียงประชาสัมพันธ์อยู่ภายในหมู่บ้าน หรือพี่น้องที่ ผู้ใดบ่ได้ให้น้องหมิวว่างั้น บริเวณนะครับ บ้านใกล้เคียง อ๋อ เจ้า ได้ยินเสียงนี้แล้วนะครับ หลังจากเสร็จภารกิจกินข้าวกินปลาแล้วนะครับ เข้า ใส่แล้ว กันนะเพื่อน เอา โสกันเรื่องปิ้งไก่ นะครับ ก็คงจะเป็นลานอเนกประสงค์ของพี่น้องทุกคนนะครับ โอ้ย บัดนี้อยู่ใต้ล่างฮ้านได้พี่น้องบัดนี้ นะครับ ตรงนี้น้อยๆ แคนๆ พี่น้องเฮานะครับ ตรงนี้ แต่งตัว แต่งตัว ความสนุกสนานอย่างเดียว ฝาก มาทีมเมกเฮาพี่น้องมื้อนี้ ทีมเมกทีมไฟเฮาพี่น้องครับ อุ้ย แน่นอน แน่นอน ที่ตรงนี้มี โอ้ ขนาด ม่วนมอง เนี่ยนะครับ ให้พี่น้องได้เต้นได้ม่วนได้อิ่มใจอิ่มบุญนำกัน นี่ครับพี่น้องเอ้ย พี่น้องที่ วันนี้จัดเต็มนะครับ ชุดเล็กอยู่แต่ว่าจัดเต็มนะครับ มีเรื่องมีเล่า ขุมพลัง ขุมพลัง ขุมพลังของเรานะครับ นี่ พี่น้องเบิ่งกะโลดครับ จักแท่น โอ้ย สุดยอดเลย พี่ นะครับ ขุมพลังเฮา นี่นะครับ อ่ะ จวดจ้าดไป กินข้าวไปเนี่ย ปิ้งไก่ ว่า เออ เอา มื้อนี้พระเอกล่าหลายคน พระเอกลอยมา ว่าซั่นว่า จัดไป 50 ผลงานเพลงเลยนะ ใส่ชุดเพชรบ่ ใส่ชุดเพชร ปิ้งไก่ฮ้อน ๆ เอา บ่ทันแล้วอยู่ ปิ้งไก่ฮ้อนๆ อันนี้ให้น้องหมิว ชุมชนตรงนี้นะครับ หมู่บ้านตรงนี้ แฮปปี้เบิร์ธเดย์มีมี่ แฮปปี้เบิร์ธเดย์ วันเกิดเพิ่น วันเกิดเพิ่น แต่งหน้าก่อน จ้า จ้า แสดงว่าบ้านนาคองตำบลหนอง กำลังเฮ็ดสคริปต์อยู่ครับตอนนี้ เอ้า เต็นท์ผู้ใดอยู่ทางพี้บาดนี้ คือหลายแท้บาดนี้ พี่น้อง โอ้ เพิ่มเติมนะครับ ผู้ใดได้อยู่ทางพี้ บาด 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 คือหลายแท้พุ่นน่ะ มาขอครอบครัว เอา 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 ในบริเวณงานครับ แต่งหน้าแต่งตากันนะครับ นางเอกสร้อยทางพูนนะครับพี่น้อง กับน้องอ้าย ครูนุ่นนะครับ นี่นะครับพี่น้อง อิ่มไปพ่อ อิ่มไป ปิ้งไก่กินกับพ่ออ้วนว่างั้น แบ่งไปให้แม่ยาย แบ่งไปให้แม่ยายบัวนำ ย่านลาวจ่ม เราอยู่ทางไหนอะ นี่นะ อยู่ใต้ล่างนี่ โอเคครับพี่น้อง ป้าด ตำบักหุ่งครับ หยิบอีกก่อน ก็สิไปหาน้ำกินซะได้ว่างั้น น้ำยัง น้ำของ น้ำกินอยู่รถพู้นแหล้ว น้ำปลามีขวดหนึ่งก็เอาปะ อยู่รถผมมีอยู่ไหม ครับ เอาน้องหมิว ซาลาเปาหมดอ่ะ เออ โอ้ย ขาไก่ไหมพ่อ เอาไปแหนเหลืองๆ นะ เอาไปแหน ใส่ถุงไปแหนรถพี่น้อง โอ้ ตำบักหุ่งกำลังแซ่บไหม นัวอยู่ว่าติ แซ่บ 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 มื้อนี้พี่น้องบ่เคยเห็น โอ้ย เขาเจ้าไปให้หมาให้ ก้อนธีรดี หัวหน้าผู้นำทีมงานหมอลำ มื้อนี้มาโดยตรงเลย ตำบักหุ่งละมา ทีมงานจากก้อนธีรดีครับท่านแรกนะครับ นะครับ หัวหน้าผู้นำทีมงาน วันนี้ก็จะมาสร้างความสุขความบันเทิง หลังเวทีนะครับพี่น้อง อาจจะอลหม่านกันได้จักหน่อยหนึ่ง เพราะว่ามันช่วงกำลังสิเริ่มทำการแสดงนะครับ น้องๆ ก็หิวข้าวกันนะครับ นี่ สวัสดีคุณแม่ทางด้านหน้าเวที มาจองก่อน นี่ครับ หลังเวทีครับพี่น้อง หลังเวทีครับ ในนางนามาซาคิดว่าสิอยู่ในโดมหมดแล้วครับผม อ่ะ น้องรถเมล์กำลังทำสคริปต์ ทีมงานก็กำลังกินข้าวกินปลากันครับ เจ้าภาพเพิ่นเอามาให้หลายครับพี่น้อง นี่แนวกิน ว่าสิเป็นข้าวปุ้นข้าวปาดนะครับ ข้าวลาบหมูนะครับ ตำบักหุ่ง เพิ่นตำมาจังซี่เลยนะครับพี่น้อง นี่ อ้าว น้องฮายกำลังจะกินส้มตำ เพิ่มพลังเสียง เนี่ย เอากิน เอา กิน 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 ไก่บ่จ้า พี่น้องชาวบ้านเฮาเนี่ยเด้อ คือว่าเป็นตัวแทนของเจ้าภาพ ปีหนึ่งหรือโดนๆ เทื่อ ผู้ขายปิ้งไก่ก็ขายต่อไปครับ หลังเวทีนะครับ ชีวิตหมอลำพี่น้องนะครับ นี่ล่ะ อยู่ใต้ล่างฮ้านนี่ล่ะ มื้อนี้แต่งตัวกันอยู่ใต้ล่างฮ้านนี่ล่ะ ชีวิตหมอลำนะครับเนาะ โอเคครับ คลิปนี้ก็ขออนุญาตเอาส่ำนี้ล่ะพี่น้อง ขอบคุณหลายๆ ครับ ฝากติดตามคือเก่าคือเดิมครับพี่น้อง